फ्रेंड्स मैं स्टार्टिंग लो वेडिंग इनविटेशन वीडियो अच्छे चूसर कदा सो सेम अदे विधा नचने फोटोस अच्छा म्यूजिक तो अट्ठावे वेडिंग इनविटेशन अने मोबाइल में यह विधा एडिटने वीडियो एक्सप्लेन सो मैं वीडियो एक्टा स्कीा चवर दाका चूँ अब वीडियो ये विधि क्रियेटो अर्थम सो सिंपल मोबाइल में इतने वेडिंग इनविटेशन वीडियो अभी विधि क्रियेटो इपड़े मैं स्टार्ट सो फ्रेंड्स वीडियो ने एडिटिंग से अलर्ट मोशन ऐप का सो मैं अलर्ट मोशन प्ले स्टोर में इंस्टा सो इंस्टा तरह ऐप अच्छे कहूँगी सो मैं अलर्ट मोशन ऐप इंस्टा तरह सैन इन अवे सैन इन तरह यह वीडियो या डिस्क्रिप्शन ओपन चेयर सो वीडियो या डिस्क्रिप्शन में डाउनलोड लिंक्स सेक्शन उ इनको प्रीसेट लिंक लिंक अलग एक्सएमएल फाइल लिंक लिंक अच्छे उ सो एवरते प्रीसेट लिंक सपोर्ट अवतो वाल जस्ट प्रीसेट लिंक टैप नैन एडिट प्रोडक्ट मोतम अलर्ट मोशन इंपोर्ट आई सो नेक्स्ट प्रीसेट सपोर्ट का वालों ने एक्सएमएल फाइल इच्छा सो लिंक टैप फाइल अच्छे डाउनलोड ऑप्शन चूपी सो मैं डाउनलोड तरह एक्सएमएल फाइल डॉट एक्सएमएल अने फॉर्मेट तो मे फाइल मेजर लेकिन डाउनलोड आ डाउनलोड एक्सएमएल फाइल ने सेलेक्ट शेयर अलर्ट मोशन ऐप चूपी सो मैं अलर्ट मोशन ऐप टैप एक्सएमएल फाइल अलर्ट मोशन इंपोर्ट आई सो अगर जस्ट फोटोस नेम्स रिप्लेस सरपोद सेम प्रीसेट अलागे उ सो एक्व मंदि प्रीसेट यूजर का बट्टी नेनु इक्कड प्रीसेट लिंक मीद टैप चेस्तुन्नानु सो लिंक मीद टैप चेसिन वेंटने मीकु क्रोम नुंचि अलर्ट मोशन लेकते रीडायरेक्ट अवुतुंदि इक्कड स्क्रीन मीद चूसुकोवच्चु सो मनकु अलर्ट मोशन मीद ई विधंगा इंपोर्ट प्रोडक्ट अनि चेप्पेसि 112 MB चूपिस्तुंदि इक्कड इंपोर्ट अने ऑप्शन उंदि कदा सो मीरु इंपोर्ट अने ऑप्शन मीद टैप चेयंडि सो टैप चेसिन वेंटने इक्कड 0% अनि उंदि कदा सो ई 0% अनेदि 100% वरकु वच्चिन तर्वात सो मन की प्रोडक्ट अनेदि मी अलर्ट मोशन लेकते इंपोर्ट अयिपोतुंदि नेनु 100% वच्चिन तर्वात वीडियो अनेदि स्किप चेसि चूपिस्तानु चूडंडि सो फ्रेंड्स मन की 100% अच्छे पर्सेज सो मैं 100% कंप्लीट तरह नेक्स्ट स्क्रीन लेकुदी सो विधा मन की पैन नेक्स्ट आपशन कैक्स्ट आपशन टैप स्टे इन टेम्पलेट अलग कंटिन्यू टू टाइम लाइन रेंडु ऑप्शन चूपी सो मेरे सिंपल कंटिन्यू टू टाइम लाइन ऑप्शन टैप मन की विधा ने एडिटिंग से प्रोडक्ट मोतम स्क्रीन कहूँ सो नेम फाइल यूज फॉन्ट्स मोतम सो मैं डिस्क्रिप्शन में आल मटेरियल्स लिंक उ सो आ लिंक टैप फॉन्ट्स ने डाउनलोड डिस्क्रिप्शन में उठाई फॉन्ट्स सो मैं फर्स्ट अलर्ट मोशन लेकिन फॉन्ट्स इंपोर्ट सो इंपोर्ट राने वाले कोसम इलागोता सो मैं सारी प्ले चूसते स्टार्टिंग में मन के गणेश इंट्रो राव जरूरत इकड़ो फॉन्ट इच्छा फॉन्ट सपोर्ट अवक नार्मल फॉन्ट वच्चिनट्टयिते सो मेरे इक टेक्स्ट टेक्स्ट ने सेलेक्ट इक एडिट टेक्स्ट एडिट टेक्स्ट पैन की फॉन्ट यूज फॉन्ट चूपी दाने मैं टैप व्यू आल फॉन्ट्स ऑप्शन के वेल्लिन तरह लेफ्ट साइड थ्री लाइन्स उठाई थ्री लाइन्स लेकिनते इंपोर्ट फॉन्ट्स ऑप्शन उ सो इंपोर्ट फॉन्ट्स मैं टैप मैं फाइल मेजर लेकिन इक डाउनलोड सेक्शन इक थ्री डॉट्स लेकिन इक डाउनलोड सेक्शन लेकिनते डाउनलोड डिस्क्रिप्शन फॉन्ट्स इक चूपी सो मैं जस्ट आ फाइल मैं टैप इंपोर्ट आई सो इन बैक इकड़ा नैन फॉन्ट्स फॉन्ट्स सर्चेको टैप फॉन्ट्स इक ऐडी सो ऐड तरह नैन पैन टिक मार्क टैप नेक्स्ट बैक सो मन को सेकंड स्टेप मन के विधा सरनेम राव जरूर चिंतलास वेडिंग इनविटेशन सो मैं लेयर चिंतलास अने टेक्स्ट एक्टो टेक्स्ट ने सेलेक्ट टेक्स्ट ने सेलेक्ट एडिट टेक्स्ट कदा एडिट टेक्स्ट इकड़ सरनेम ऐडी फॉर एग्जांपल सरनेम ऐडे विधा सरनेम ऐडी पैन टिक मार्क ऑप्शन में टैप बैक वैसे मन जस्ट सिंपल मन सरनेम रिप्लेस नेक्स्ट इक वेडिंग इनविटेशन अटीमें सो मेरे वेडिंग इनविटेशन फॉन्ट सपोर्ट अवकेंटे सो इंदा डिस्क्रिप्शन में फॉन्ट्स इच्छा कदा सो आ फॉन्ट्स अलर्ट मोशन इंपोर्ट सो विधा सिंपल मैं सरनेम रिप्लेस जरूरत नेक्स्ट स्टेप मन की विधा ब्राइड एंड ग्रूम नेम अलगे फोटो रव जरूरत जस्ट मेरे फोटोस अलगे टेक्स्ट रिप्लेस सो फस्ट मन फोटो अने रिप्लेस दाने कोसम इक ग्रूप अंड मास्क वन ग्रूप सो मेरे ग्रूप अंड मास्क वन ऑप्शन में टैप इक एडिट ग्रूप एडिट ग्रूप इक मन फोटो मोतम इकड़े कहूँ इकड़ना कपल्स फोटो सेकंड फोटो को दीनमें टैप पैन डिलीट ऑप्शन में टैप फर्स्ट को जीरो सेकंड्स दर प्लस आइकन में टैप मीडिया अने ऑप्शन इकड़ते फोन फोटो चूपी पीएनजी फॉर्मेट फोटो कटेको ना एग्जांपल फोटो कटा रिमूव डॉट बीजी ने वेबसाइट यूज फोटो या बैकग्राउंड रिमूव इक कपल्स फोटो ऐड बैक वी सो ई फोटो अनेक लास्ट की लेयर्स एक् वरक इक ऐडको नेक्स्ट इक ना चूपन कई सिंबल ने फस्ट इक लांग प्रेस सेकंड अंत फोटो मिडिल लेक वेट ऐडको नेक्स्ट मल्ल आ फोटो फिंगर तो करेक्ट कलर लेकिन सैटेको बैक वे सो मल्ल बैक प्रेस वे सो मन आ फोटो रिप्लेस स्क्रीन चूस इक फोटो रिप्लेस
సో ఇక్కడ మనం టైటిల్స్ కూడా యాడ్ చేసుకోవాలి. ఇక్కడ నేను ఎగ్జాంపుల్ రవి అండ్ రమ్య ఆర్ గెట్టింగ్ మ్యారీడ్ అని చెప్పేసి ఒక టైటిల్ ఇచ్చాను. సో మీకు ఇక్కడ ఎవరైతే వెడ్డింగ్ ఉంటుందో వాళ్ళ నేమ్స్ అయితే యాడ్ చేసుకోవాలి. సో ఇక్కడ రవి అండ్ రమ్య కాపీ అని చెప్పేసి ఇక్కడ లేయర్స్లో ఎక్కడైతే ఉందో లేయర్ని సెలెక్ట్ చేసుకొని ఇక్కడ ఎడిట్ ఆప్షన్కి వెళ్తే టెక్స్ట్ మొత్తం సెలెక్ట్ అవుతుంది. సో ఇక్కడ మీరు నేమ్స్ని అయితే ఎడిట్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ ఏదైనా ఒక టెక్స్ట్ని ఇస్తాను. సో మీరు ఇదే విధంగా మీరు బ్రైడ్ అండ్ గ్రూమ్ నేమ్స్ని అయితే విధంగా ఎంటర్ చేసి పైన టిక్ మార్క్ మీద ట్యాప్ చేసి బ్యాక్ వచ్చేసేయండి. సో నెక్స్ట్ స్టెప్లో మనకు ఇక్కడ గ్రూమ్ ఫోటో అలాగే నేమ్ అయితే డీటెయిల్స్ అయితే ఉంటాయి. సో ఫస్ట్ మీరు ఫోటో అనేది రిప్లేస్ చేసుకోవాలి కాబట్టి గ్రూప్ అండ్ మాస్క్ వన్ అని చెప్పేసింది కదా. సో ఈ ఆప్షన్లోకి వెళ్ళి ఎడిట్ గ్రూప్లోకి వెళ్ళండి. సో వెళ్ళిన తర్వాత సేమ్ ఇందాక మనం కపుల్స్ ఫోటో చేంజ్ చేసాము అదే విధంగా సెకండ్ ఫోటోని సెలెక్ట్ చేసి పైన డిలీట్ ఆప్షన్ మీద ట్యాప్ చేయండి. ఫస్ట్కి వచ్చేసి సో ప్లస్ ఐకాన్ మీద ట్యాప్ చేసి ఇక్కడ సెకండ్ ఆప్షన్ మీడియా అనే ఆప్షన్లోకి వెళ్ళి మీరు క్రోమ్ నుంచి కట్ చేసుకున్న ఫోటో ఏదైతే ఉందో నేను ఎగ్జాంపుల్ ఇక్కడ ఏదైనా ఒక ఫోటోని యాడ్ చేస్తున్నాను. సో ఇక్కడ ఒక ఫోటోని యాడ్ చేసాను. యాడ్ చేసిన తర్వాత మీరు ఎక్కడ కావాలన్నా అక్కడికి దీన్ని క్రాప్ కూడా చేసుకోవచ్చు. ఈ విధంగా క్రాప్ చేసి సో ఈ ఫోటో అనేది ఇక్కడ డ్రాగ్ చేసుకోండి లాస్ట్ వరకు. ఈ లేయర్స్ ఎక్కడ వరకు ఉన్నాయి ఇక్కడ వరకు డ్రాగ్ చేసి సో ఇక్కడ ఫస్ట్ ఇక్కడ ఫస్ట్ ఐ సింబల్ పక్కన లాంగ్ ప్రెస్ చేసి కిందికి లాగండి. సో సెకండ్ ప్లేస్కి డ్రాగ్ చేయండి సెంటర్లోకి వచ్చేటట్టు. ఫోటో అనేది ఆ కలర్ ఎఫెక్ట్లో బాగా సూట్ అవుతుంది. నెక్స్ట్ ఈ ఫోటోని మీరు జూమ్ చేసి కరెక్ట్గా సెట్ చేసి బ్యాక్ వచ్చేసేయండి. సో బ్యాక్ వచ్చిన తర్వాత మనకు ఫోటో అనేది ఈ విధంగా రీప్లేస్ అయిపోతుంది. స్క్రీన్ మీద చూస్తున్నారు కదా. సో ఈ విధంగా సో నెక్స్ట్ స్టెప్లో ఇక్కడ బ్రైడ్ ఫోటో అనే డీటెయిల్స్ ఉంటాయి. మీరు ఇక్కడ గ్రూమ్ ఫోటో డీటెయిల్స్ కూడా యాడ్ చేసుకోవాల్సి ఉంటుంది. ఇక్కడ రవి అనే టెక్స్ట్ని సెలెక్ట్ చేసి ఎడిట్ టెక్స్ట్లోకి వెళ్ళి నేను ఎగ్జాంపుల్ ఇందాక తీసుకున్న ఒక నేమ్ని సెలెక్ట్ చేశాను. పైన టిక్ మార్క్ చేసి బ్యాక్ వచ్చేసింది. ఇక్కడ డీటెయిల్స్ పేరెంట్స్ డీటెయిల్స్ ఉంటాయి. దీని మీద ట్యాప్ చేసి ఎడిట్ టెక్స్ట్లోకి వెళ్ళి ఇక్కడ పేరెంట్స్ నేమ్స్ని అయితే మీరు ఎడిట్ అయితే చేసుకునేసేయండి. నేను ఎడిట్ చేయలేదు, వీడియో లెంత్ ఎక్కువదని చెప్పేసి బ్యాక్ వచ్చేసి సో నెక్స్ట్ స్టెప్లో ఇక్కడ రవి అండ్ రమ్య ఇక్కడ రమ్య అని చెప్పేసి బ్రైడ్ నేమ్ ఫోటో ఉంటుంది. మీరు గ్రూప్ వన్ అండ్ మాస్క్లోకి వెళ్ళి ఎడిట్ గ్రూప్ ఆప్షన్లోకి వెళ్ళి ఇందాక చెప్పాను కదా సెకండ్ ఫోటోని సెలెక్ట్ చేసి డిలీట్ ఆప్షన్ మీద ట్యాప్ చేసి ప్లస్ ఐకాన్ మీద ట్యాప్ చేసి మీడియాలోకి వెళ్ళి ఇక్కడ మీరు క్రోమ్ నుంచి కట్ చేసుకున్న లేదా మీ ఫోన్లో ఏదైనా ఒక ఫోటో ఉన్నట్టయితే ఆ విధంగా యాడ్ చేసుకోండి. నెక్స్ట్ దీన్ని లాస్ట్కి అయితే డ్రాగ్ చేసుకోండి లేయర్స్ ఎంతవరకు ఉన్నాయో అంతవరకు. సో బ్యాక్ వచ్చి ఇక్కడ లాంగ్ ప్రెస్ చేసి సెకండ్ ప్లేస్కి అయితే లాగండి. నెక్స్ట్ ఈ ఫోటో అనేది కరెక్ట్గా కలర్ ఎఫెక్ట్లో వచ్చేటట్టు చూసుకోండి. సో మనకు ఫోటోస్ రీప్లేస్ అయితే అయిపోయాయి. నెక్స్ట్ ఇక్కడ రమ్య అని చెప్పేసి ఎగ్జాంపుల్ నేను ఒక టెక్స్ట్ యాడ్ చేశాను. సో మీరు రమ్య టెక్స్ట్ మీద సెలెక్ట్ చేసి ఇక్కడ ఎడిట్ ఆప్షన్లోకి వెళ్ళి నేను ఎగ్జాంపుల్ ఒక నేమ్ని అయితే తీసుకున్నాను కదా ఈ నేమ్ని యాడ్ చేస్తున్నాను. మీరు వెడ్డింగ్ ఎవరిదైతే ఉంటుందో వాళ్ళ నేమ్ని యాడ్ చేయండి. బ్యాక్ వచ్చేసి పేరెంట్స్ ఇక్కడ ఉంది కదా డాటర్ ఆఫ్ అని చెప్పి ఎడిట్ టెక్స్ట్లోకి వెళ్ళి పేరెంట్స్ డీటెయిల్స్ యాడ్ చేయండి. సో మళ్ళీ బ్యాక్ వచ్చేస్తున్నాను. నెక్స్ట్ ఇక్కడ ముహూర్తం టైమింగ్స్ అలాగే డేట్ ఇక్కడ మీకు లేయర్ ఉంది కదా ఇక్కడ దీని మీద ట్యాప్ చేసి ఎడిట్ టెక్స్ట్ ఎక్కడ డేట్ని మీరు చేంజ్ చేసుకొని టిక్ మార్క్ మీద ట్యాప్ చేయండి. సో అలాగే నెక్స్ట్ స్టెప్లోకి వచ్చినట్టయితే ఇక్కడ రిసెప్షన్ టైమింగ్స్ అండ్ డేట్ అయితే ఉంటుంది. సో కింద ఉంది కదా లేయర్స్లో మీకు టైమింగ్స్ అండ్ డేట్ ఆ లేయర్ సెలెక్ట్ చేసి ఎడిట్ టెక్స్ట్లోకి వెళ్ళి ఇక్కడ మీరు ఎడిట్ టెక్స్ట్ని చేంజ్ చేసుకోండి. సో నెక్స్ట్ స్టెప్లో మనకి ఇక్కడ వెన్యూ అనే అడ్రస్ అయితే ఉంటుంది. ఎగ్జాంపుల్ హిటిడి కళ్యాణ మండపం అని చెప్పాను దాన్ని సెలెక్ట్ చేసి ఎడిట్ టెక్స్ట్లోకి వెళ్ళి ఇక్కడ అడ్రస్ని చేంజ్ చేసుకోండి. సో నెక్స్ట్ బ్యాక్ వచ్చేసి ఇన్వైటెడ్ బాయ్ అని చెప్పేసి ఇక్కడ గ్రూమ్ పేరెంట్స్ని అయితే యాడ్ చేస్తాను. ఇక్కడ నేమ్స్ని సెలెక్ట్ చేసి ఎడిట్ టెక్స్ట్లోకి వెళ్ళి ఇక్కడ వాళ్ళ నేమ్ని కూడా చేంజ్ చేసుకోండి. నెక్స్ట్ ఫైనల్గా సేవ్ ద డేట్ అని చెప్పేసి ఇచ్చాను. సో ఈ విధంగా సెలెక్ట్ చేసుకోవచ్చు. నెక్స్ట్ స్టార్టింగ్కి వచ్చేసి మీకు సాంగ్ నచ్చకుంటే సాంగ్ రీప్లేస్ చేసుకోవాలనుకుంటే ఈ ఇక్కడ లాస్ట్ నుంచి సెకండ్ ఉంది కదా లేరు దీని మీద ట్యాప్ చేసి పైన డిలీట్ ఆప్షన్ మీద ట్యాప్ చేసి ప్లస్ ఐకాన్ మీద ట్యాప్ చేసి ఆడియో సింబల్లోకి వెళ్ళి మీకు నచ్చిన సాంగ్ని యాడ్ చేసుకోండి. నచ్చిన సాంగ్ యాడ్ చేసుకున్న తర్వాత పైన ఇక్కడ మనకు సో ఒకసారి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చిన తర్వాత పైన మనకి ఆరో మార్క్ మీద ట్యాప్ చేయండి. ఇక్కడ మీకు వీడియో అనేది ఉంది పక్కన ఆరో మార్క్ ఉంటుంది దీని మీద ట్యాప్ చేసి రెజల్యూషన్ అనేది సో మీ మొబైల్ ఎంత సపోర్ట్ చేస్తే అంత పెట్టేసి నా మొబైల్ 4K సపోర్ట్ చేస్తుంది. నేను 4K సెలెక్ట్ చేసుకుంటున్నాను. ఇక్కడ ఎక్స్పర్ట్ అనే ఆప్షన్ మీద ట్యాప్ చేసిన వెంటనే మనకి ఇక్కడ పర్సంటేజ్ 100 దాకా వచ్చిన తర్వాత మన వీడియో అనేది సేవ్ ఆప్షన్ చూపిస్తుంది. దాని మీద ట్యాప్ చేస్తే మన వీడియో అనేది గ్యాలరీకి సేవ్ అవుతుంది. ఓకే ఫ్రెండ్స్, మీకు ఏమైనా తప్పన లైక్ చేయండి. సో మీకు వీడియో ఎలా అనిపిందో కామెంట్ చేయండి. అండ్ ఇంకా ఇలాంటి ఇంట్రెస్టింగ్ వస్తుందో మన ఛానల్ ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. అలాగే డైలీ ఫాలో అవ్వడానికి అయితే ట్రై చేయండి.